হাদিস শরীফত আছে দে একদিন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদত ঢুইক্যে বেটাইমে, নামাজর টাইম ন। বেটাইমে মসজিদত ঢুইক্যে, দেখে দে সাহাবি উগ্গা ফেরেশান অই বই রইয়ে মসজিদর হোনা এক্কান দি। জোহরর নামাজর টাইমও ন, আসরর নামাজর টাইমও ন, বেটাইম। সাহাবি উগ্গা ফেরেশান অই মুখ টুক হালা গরি বই থাকে। সাহাবি ইবার নাম লেখে যে হযরত আবু উমামা রাদিয়াল্লাহু আনহু। ইবা ফেরেশান অই বই রইয়ে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রহমাতুল্লিল আলামিন ফুছার লইয়ে, কিরে ওয়া, তত্তে কি অসুবিধে? তুই এইল্লা মুখ কালা গরি বই রইয়ো কা? ওই সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ, চাইরমিক্যা কর্জ, কর্জর জ্বালায় আর থাইত ন ফারির। কর্জ গইত্যে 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 এহন কর্জর ভিতরে ডুবি গেলাম। এই কর্জর টেনশনে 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 লজ্জায় মরি যাইয়ুম ফান লার। কর্জ টেনশন, হুজুর, আঁত্তে একবারে দুনিয়াদারি আর গম ন লার। রোগ কি? ইবার রোগ অইয়ে দে টেনশন বেশি, কর্জ বেশি। এই রোগত্তুন মুক্ত আঁরা হজন আছি? টেনশন নাইয়া মানুষ হন আছি? হত রকমর টেনশন। ইয়া রাসূলুল্লাহ, টেনশনে আঁরে মারি ফেলার, কর্জে আঁরে মারি ফেলার। ইন আঁরাল্লাই শিক্ষা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই সাহাবি ইবারে হাত চাই ধরিয়েরে এক্কান দোয়া শিখাইয়ে। এই দোয়া ইন কি আঁরা শিখিত ন ফারি না? এতাইন টেনশন, এতাইন কর্জ, ইনত্তুন মুক্তি ফাইবাল্লাই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই সাহাবিরে এক্কান আমল শিখাইয়ে। আমল্লান কি? উগ্গা দোয়া। আঁরা বউত কিয়ে জানি, জানি মগর ন ফরি, জানি। ইয়ার সাহাবি, দোয়া ইবা সকালে ফরিবা, সন্ধ্যায় ফরিবা, উঠতে বসতে ফরিবা। দোয়া ইবা কি? اللهم إني أعوذ بك من الهم والحزن. ফয়লার অংশ কি? اللهم إني أعوذ بك من الهم والحزن. আয় আল্লাহ, তোঁয়ার হাছে ফানা চাইর অতীত পেরেশানি, ভবিষ্যৎ পেরেশানি, দুনোয়ানত্তুন। হাম্মুন ভবিষ্যৎ টেনশন, হাজন অতীত টেনশন। অতীতে হনো এক্কান সমস্যা অইয়ে, টেনশনে মাথা খারাপ লার। আগামীতে এক্কান হাম অর না ন অর, অর না ন অর। অনর ঝিয়র বিয়াগান অর না ন অর, অর না ন অর, এই যে টেনশনে হষ্ট দের। চাকরিয়ান অর না ন অর, অর না ন অর। সামনর টেনশন, অতীতর টেনশন। আয় আল্লাহ, দোনো রহমর টেনশনত্তুন তুঁই আঁরে মুক্তি দঅ। ফয়লার অংশ। শিখি ফেলাইয়ুম যারা ন ফারি। اللهم إني أعوذ بك من الهم والحزن এক্কান। وأعوذ بك من البخل والجبن. আয় আল্লাহ, তোঁয়ার হাছে ফানা চাইর কৃপণতাত্তুন। বখল, কিছু মানুষর স্বভাব আছে আঁরার ভিতরে কৃপণ। কৃপণ কারে কয়? যিয়ত যেদ্দুর খরচ গরন ফরে ইয়ত ন গরে। যিয়ত কিছু হাবন ফরে ইয়ত ন হাবায়। যিয়ত টিঁয়া 200 খরচ গরন ফরে উচিত, ইয়ত ন গরে। হকদারর হক ন দে। কৃপণতা গইত্তো চায়। হানা যেদ্দুর গরন ফরে এদ্দুর ন গরে। মেহমানদারি যেদ্দুর গরন ফরে এদ্দুর ন গরে। দান সদকা যেদ্দুর গরন দরকার ওর সম্পদ মতে এদ্দুর ন গরে। কৃপণ। কৃপণ, আছে ন হায়, আছে ন ফিঁদে। জুমার দিন এই যে লুঙ্গি এন লইদ্দে অইতে অইতে আরো লইদ্দে অইবার জাগা নাই। অথচ ফোয়া ফাঁচ্চো বিদেশ। আলমারি ফুরিন্নে সাদা সাদা লুঙ্গি ফুরাই রইয়ে। এ বুড়ো, আইজো জুমাত আইজ্জে, হ্যাঁ, ঈদত যাজ্জে। ও চাষ গরে যে লুঙ্গি এন হালির খস বাজি রইয়ে, হালি বাজি রইয়ে। এই লুঙ্গি লই তাত্তে আইজো জুমাত আইয়ুম গরে। উগ্গা সুন্দর পাঞ্জাবি, আইজো ফইয্যন্ত জুমাত আইবাল্লাই বুড়ো জোগাড় গরি ন ফারে। হ্যাঁ, ফইসার টাল। ফইসা আছে, বিয়াইন আছে। এক্কান মেলা মজলিসত যাইবাল্লাই উগ্গা লেবাস পোশাক তে ন লয়। হ্যাঁ, আইজো ওই গ্রাইম্যা হিসাব রই গিয়ে। অথচ তৌফিক আছে। যিয়ত গাড়ি লই যাইত ফারিবো, গাড়ির জরুরত আছে, দূরর ফথ। না, টিঁয়া বাঁচাইবাল্লাই গোডা দিনটা দিন হাঁডে। বিয়ামল্লাই ন, শরীরল্লাই ন, টিঁয়া বাঁচাইবাল্লাই, হতা বেশ কম আছে। ইয়ত্তুন নাজিরহাট বাজারত যাইবেন দে, বিয়াম অইবাল্লাই, ঠিক আছে, হাঁডো। আর এক্কান অইলদে না, 10 টিঁয়া বাঁচাইলেও কম কি, এক্কান ইটা কিনিতে যাইবো। 10 টিঁয়া বাঁচাইলেও এক্কান ইটা তো অর। ডেইলি তিনবার নাজিরহাট যাই, হাঁডি হাঁডি যাই, হাঁডি হাঁডি আইস্যুম। ইটা এক্কান এক্কান কিনিবার নিয়তে, ইবারে কিরফিন হয়। তৌফিক আছে, ভালা কিছু হাইত ফারিবো, ন হায়। তৌফিক আছে, ভালা উগ্গা টুফি মাথাত দিত ফারিবো, ন দে। টুফি দে দে অ মসজিদত ফোঁচা হোনা দিত্তুন তৈয়ারি। উগ্গা টুফি 100 টিঁয়া দি যে কিনিবো, অত্তে এই হিম্মত ইয়ান নাই, অবুক 100 টিঁয়া হরচ অই যাইবো। আরে ভাই, হরচ গইল্লে তোঁয়াল্লা গরিবা দে। ফইসা হামাইয়্যো দে তো নিজল্লাই। ফোয়ালে দের, নাতিন জামাই অলে দের, ঝিয়র জামাই অলে দের। এরফরও টুফি ইবা লইদ্দে অইতে অইতে আরো লইদ্দে অইবার জাগা নাই। শেষ ফইয্যন্ত ন কিনেও, ও মসজিদত্তুন তোয়াই তাই এরে আরো, আঁরার দেশত হাইচ্চুত এক্কান আছে, মসজিদত আনি টুফি দে মাইনষে। ও ফেলাস্টিকর টুফি, ও দাদা মরি গেইয়্যে দে টুফি ইবে, চাচা মরি গেইয়্যে টুফি ইবে, ও বাপ মরি গেইয়্যে দে আদিয়া টুফি ইবে, ঘরত হজম ন অয়, আনিয়েরে দি দে গুজে মসজিদর বারান্দাত। বউয়ে হইয়্যে যে তোর দাদার টুফি গো মসজিদত দিয়া ডরে। নাতি আনি খিলখিলি মেলা দি, ওই তো এটা হইয়্যে সোয়াবর লাই দি। আঁরার দেশর কালচার। গাঁও গেরামর মসজিদ বিয়াগ্গিন তোয়াই চঅন গো, হোঁচা হোঁচা টুফি বিয়াগ্গুন। হোনে হোনে, হোনে হোনে, হোনে হোনে। মসজিদ কমিটি মনে গরে যে রাইলি সোয়াব ফাল্লা। টুফি সাফ ন গরে। হ্যাঁ, টুফি হোঁচা ফেলাই দিয়ো, ফর। ইন কি হারবার, আল্লার ঘর মসজিদ এক্কান কি ফোঁচা টুফি দিবার জাগা না ওয়া? আরো মুসল্লি হদুন আছে দে টুফি টাফি ন আনে, ও হোনা দিত্তুন তোয়াইয়েরে টুফি বেদে। ইন একবারে বেবুইজ্জা হতাবাত্রা। ইন আছে না হনো দেশত? আর হঠাৎ একবারে আন্দরকিল্লাত্তুন আইস্তি কিনি লই আনে একবারে হাঁচা ভরি। এক হাঁচা টুফি আনি একবারে মসজিদর দুয়ারত দিবো, সোয়াব হামাই দে। হনোদিন ফোকাহায়ে কেরামত্তে ফুছর লই না আঁরা, ইন ভালা গরি না। বড় বড় মুফতি অল আছে, ফুছর লইবেন, ইন হাম্মান কি ঠিক না? এই যে একবারে টুফি হট্টা বস্তা বাঁধি কিনি আনি মসজিদত দি যাইর গইজ্জে, ইন কি ভালা গরি দি না হাম? এই যে দাদা মরি গেইয়্যে, নানা মরি গেইয়্যে, বুড়া মাইনষর টুফি হদুন আনি আনি মসজিদত ডেইলি ডেইলি যে রাখি যায়, হাম্মান কি আঁরা কি ভালা গরি না? না মসজিদর এহানত গরি দি, না টুফিরে বেইজ্জত গরি দি? টুফি ইবা সম্মানর জিনিস। ইবা আঁই সুন্দর উগ্গা টুফি টিঁয়া দি কিন্নুম। ইবা সম্মান। হিয়া না আল্লার দরবারত আইয়্যি দে, ও ফোঁচা টুফি ইবা মাথাত দি। যিবা দিয়েরে নাজিরহাট বাজারত যাইতে তুনুতে। শরীয়তর মাসালা মনত রাখিবেন, এমন হনো হোয়ার ফিঁদি নমাজ ফরন মকরুহ, যে হোয়ার ফিঁদি অনে 10 জনর সামনে যাই ন ফারন। ইবা মাসালা। চাই মসজিদর হোনাদি টুফি বেদিয়েরে অনে নাজিরহাট বাজারত যাইত ফারিবেন নি? মাইনষে অনর মাথা উজু একবার চাইবো, ঠেং উজু একবার চাইবো। ফোঁচা টুফি ছিঁড়ি গেইয়্যে ফাঁচ কিনাদ্দি, তে একবারে সুইচ অফ অইয়্যে দে, নমাজ ফইত্তো আইস্যে যিবা দিয়া। হোয়ার হাসারা মাসারা, ইবা গর দিয়েরে অনে বিয়ার বাড়িত যাইত ফাইত্তান ন। অউর বাড়িত যাইত ফাইত্তান ন। বেশি ন, নাজিরহাট বাজারর জঙ্গর মোড়ত যাই ন ফারিবেন, মাইনষে হাসিবো। ও ইবা কি গর দিয়া আইলো এডে মাইনষর সামনে। এইল্লা হারাইয়া মিক্কে, ফুরইন্না মিক্কে হোয়ার গর দিয়া আইজি, রব্বুল আলামিনর শাহী দরবারত আল্লারে সিজদা দিবার লাই। ইন আঁরার ভুল ন। আল্লাহ পাকে কোরআনত বয়ান ফরমার, "خذوا زينتكم عند كل مسجد।" তোঁয়ারা নামাজ ফইত্তে আইবার সময় সাজসজ্জা গরিবা, দাঁত ব্রাশ মিসওয়াক গরি আইবা, মুখত্তুন যেন দুর্গন্ধ ন আয়, কিয়া আল্লার দরবারত আইয়্যো যে। হোয়ারগো সুন্দর সুন্দর গরি আইবা, হোয়ারত যেন বাস ন দেয়, শরীরত্তুন যেন দুর্গন্ধ বাইর ন অয়। ইয়ানা, ফেরেত্তে বিয়াগ্গিন লইয়েরে মসজিদত চলি আর। ফুরন হোয়ার নাজায়েজ ন হইর। এমন হোয়ার যে হোয়ার ফিঁদিয়েরে অনে বিয়ার বাড়িত যাই ন ফারন, যে টুফি দিয়েরে অনে অউর বাড়িত যাই ন ফারন, এইল্লা টুফি দিয়েরে মসজিদত কেনে আইয়্যো? আর টুফি দে যে ইউনও কেমন বিবেকওয়ালা মানুষ। মসজিদত্তুন ফেলাই দিবেন। আঁর হতা, গুরা ফোয়ার হতা বিশ্বাস অইতো ন। বড় উগ্গা হুজুরর হাছে যাই ফুছর লইবেন। ও, অইলে গুরা মিক্কা হুজুর উগ্গা মসজিদত টুফি টাফি হোঁচা হাঁচাই বেক্কিন ফঅরিত ফেলাই দিতো হই। কোরআন শরীফ ফাইট্টি ফাইট্টি ফাড়িবার জাগা নাই, বাড়ির মইধ্যে আনিয়েরে মসজিদত রাখি দিবো। কিয়া রে বা, কোরআন শরীফ ফাড়ি গেলে, ফুরন অই গেলে, মসজিদত কা দি যাইতেন? কোরআন যদি ফাড়ি যায়, ফরার অযোগ্য অই গেইয়্যে, ইবারে এক্কান হোয়ার দি ফেঁচাই, সসম্মানে এক জাগাত নি দাফন গরি দিবেন, কবরস্থানর হাছাদি, যেডে মানুষ চলাচল ন গরে, দাফন গরিবেন বা সাগরত নি ফেলাই আইবেন, যেডে মানুষর চলাচল নাই। না, আঁরার দেশর নিয়ম অইয়্যে দে, এই ফাড়া কোরআন শরীফ, দাদির দাদির আমলর কোরআন শরীফ ইবা, সূরা ইয়াসিন ফইজ্জে, ইন ডাইরেক্ট কালা চুচুক্কা অই গিয়ে, ফিষ্টা ইবা ফাড়ি। ইবা আনিয়েরে দি দে গো মসজিদত। মসজিদ যেন এই ফাড়া কোরআনর মোহতাজ অইয়্যে, মসজিদ যেন এই ফাড়া টুপির মোহতাজ অইয়্যে। আলা ইমাম সাব বেচারা ডরে আর কিছু ন গরে। এ যোগে যোগে ইবা সামাইলতে আছে। ইমাম সাব অল, মসজিদ কমিটি, ফাড়া ছিঁড়া ফাইট্টা কোরআন শরীফ বিয়াগ্গিন লই দাফন গরি আইয়্যো। ইয়া ন গরে, গরে কি জানন? কোরআন শরীফ ফিষ্টা যে মাত্র ফেন দে, ফিষ্টা উগ্গা ইন্দি, উগ্গা উন্দি, উগ্গা উন্দি, উগ্গা উন্দি। ইন আল্লার কোরআনর বেইজ্জতি গরদ্দে নয়? প্রত্যেক জিনিসর সিস্টেম আছে। মসজিদর মইধ্যে ফুরন ফুরন কোরআন, ফাড়া ফাড়া কোরআন, ইন কিল্লা রাখিবো? ইন বেগ্গিন দাফন গরো, কোরআনরে সম্মান দিয়ো। ফাড়া ফাড়া টুপি কিল্লা মাথাত দিয়ো? এই প্লাস্টিকর টুপি হদুন ওই দেখা যার দিবে। ইন কিল্লা দে মসজিদত? হত দিলে সমস্যা কি? কিতাবত মসলা খুলিছন, দেওনি আছে না নাই? ফাড়া টুপি, ফিরে বাবা ইন্দি। দাদা তো তেল দিয়ে দে মাথাত। দাদা মরি গেলে টুপি ধুইয়েরে দিয়ে নাই, তোর ফুতর বউয়ে জিন্দেগিত ন দে। তোর দাদার টুপি ইন্দি মসজিদত দিয়া আগো, সওয়াব অইবো। মানে ইয়ানি আরো মসজিদত দিগে আরে ফিরে ধরি রই। বুড়া মানুষ তেল তুল দি। অনো এব্বেরে আইস্যন দে টুপি বেদিয়েরে নামাজ ফরিবার লাই। ইক্কেত্তুন লইয়েরে সামি আল্লাহু লিমান হামিদা হইবার আগে আগে টুপি বেদিয়েরে তরাতরি। আল্লাহু আকবার। হতন বাদে ফিরে বায় বায় নামের গালত। টুপি বেদ্দুন না ফিরে? মা হর, তেলে সোরা পায়খানা, ইতে তো হই ন ফারে, বহর গরি মারি দি। ইয়া এন এন গরের আলে নামাজ, ইন অই না ইয়া, ইন কি? ইন মস্কারি না নামাজর লয়? নামাজর উগ্গা প্রস্তুতি আছে আগে থাকতে। খুশু খুজু নষ্ট অদ্দে না, এই টুপি বেদিয়েরে ইয়া, ইন্দি ফিরে হরে সিরিয়াল দে। ইন কার দোষ? সামসিট ইয়া হনোদিন সাফ গইজ্জে না আঁরার গেরামর মসজিদত? মসজিদর সামসিট কে সাফ গরে না? ইমাম সাবে হঁত্তে গরে চাই থাকে দে। ধুল বালু এক আঁডু। আন্দো মাফরত জালে কে সাফ গরে না? বিদেশর মসজিদত অইন্য হতা। ডেইলি একবারে ডেটল দি ধোর। এডে ফোঁচা টুপিও ন ফাইবেন, প্লাস্টিকর টুপিও ন ফাইবেন। আচ্ছা, ইবা তো ফোঁচা টুপির হতা। এই প্লাস্টিকর টুপি যারা দে, টুপিরে বেইজ্জত গরে কেনে? এনে সালাম ফিরে এই মাত্র। খেয়াল গরি চাইয়ন যারা টুপি উন দে। মাথাত্তুন এনে এন গরি মেলা মারি, বক্কর গরি মেলা মারি, তে এব্বেরে গাড়িত উডের। আচ্ছা, আল্লার এতক্ষণ যে টুপি দিয়েরে তুই নামাজ ফইল্লা, টুপি বেগ্গুন সম্মানর জিনিস আছিল। সালাম ফিরাইয়ো মাত্র টুপি বের লগে আছাড় মারি গেলে বুঝি। ইবা কি হারবার? আহসানুল ফতোয়া উল্টো সন, বড় বড় আলেম অলর হাছে ফুছার লন। আঁরা তো গুরা ফোয়া। আহসানুল ফতোয়া টুপি এই সমস্ত ইনর হতা কি আছে? কিন্তু আঁরা এই সংস্কার কেন ন গরি? চাই থাকি দে। প্লাস্টিকর টুপি ফইসাআলা আনি দি যারগো। এই টুপির এহানত হারাম অইছে দে টুপি ইবা ফলে কেলা। বউত কে ফরি যাইগো, টুপি ইবা লইয়েরে গাড়িত উডেগো, হদ্দুর যাইগো চাইয়ো। আর উগ্গা হদে উডে মসজিদর টুপি কানি আর তোর হদে দুঁরি আই খিলকি দি মারি দে, এন গরি দুরুম গরি। চাইয়ো। কিন্তু তামাশা ন বেক্কি, এই সওয়াব হনে হামাইতো হইয়ে দে অনরে? আগর যুগত মোমবাতি দিতো দে মসজিদত, এহন তো মোমবাতি ন দে, গিয়ে গিয়ে। মোমবাতি এক টিক্কা, এক টিক্কা মোমবাতি দি ফুরা মসজিদ এক্কা হাজারা গরি ফেলি। মোমবাতির আমল আছিল, হন ফির সাবে হই বা হন ফির মাজারত হই, মসজিদত মোমবাতি দিয়ো গো, ফরিক্ষাত ফাশ অইবাল্লাই, এই মোমবাতি দিয়া শুরু গইল্লো দে। তো কি হইতাম চাইছি আসলে ইন আসলে আঁরার আলোচ্য বিষয় ন। ওই যে কৃপণতা, ভালো হঅর ন কিনে, ভালো উগ্গা টুপি ন কিনে, উগ্গা আতর কিনন, ফত্যি শুক্রবার এক্কানা আতর টাতর লাগন। আল্লায় যারে তৌফিক যেদ্দুর দিয়ে এদ্দুর চলিবেন। হাদিস শরীফর মইধ্যে আছে, إن الله يحب أن يرى أثر نعمته على عبده। তিরমিজি শরীফ দ্বিতীয় খণ্ডত আছে। আল্লায় যদি হনো বান্দারে তৌফিক দে, নেয়ামত দে, আল্লায় পছন্দ গরে বন্দায় যেন নেয়ামতর বহিঃপ্রকাশ গরে। অনরে আল্লায় তৌফিক দি এক্কান ভালো গাড়িত চলাফিরা গরিত ফারিবেন, এক্কান গাড়ি লইবেন। ফখর গরি ন, আল্লার নেয়ামতর শুকর গরি, আল্লায় আঁরে তৌফিক দিয়ে দে। সাহাবায়ে কেরাম আমল শিখতো, আমল শিখতো। আবু উমামা রাদিয়াল্লাহু বয়ান ফরমার, আঁরে আল্লার রসুলে দোয়া ইবা শিখাইয়ে। এই দোয়া ইবা, وأعوذ بك من البخل والجبن। আয় আল্লাহ, কৃপণতাত্তুন আঁরে হেফাজত গরো এবং ডরানি, ভীরুতা, কাপুরুষতা ইনত্তুন আঁরে হেফাজত গরো। وأعوذ بك من غلبة الدين من العجز والكسل। 3 নম্বর অংশ। আয় আল্লাহ, আজাজ, অক্ষমতা, শরীলর মানি ন ফারির, মনে হর মসজিদত যাইতাম, ন ফারির, রতে হাতে বল শক্তি গেইয়ে গো। আটকুইজ্জা মিক্কা অই গেইয়ে, আল্লাহ ইয়ানত্তুন তুঁই আঁরে ফানা দও। ওয়াল কাসাল, রতে হাতে বল শক্তি আছে, মন্নান দুর্বল, মনর মইধ্যে অলসতা। এবাদত গইত্তাম মনে হর, ন ফারির, উজু বানাই যে তাহিয়াতুল উজু ফইত্তাম মনে হর, কিন্তু শক্তি আছে, মনে ন হর দে শুধু, আঁই জানি। ফইল্লে লাভ অইবো যে আঁই জানি, মনত্তুন শক্তি ন আইয়ের। ইয়ানরে আরবিত হয় যে কাসাল। আয় আল্লাহ, এই কাসালত্তুন তুঁই আঁরে হেফাজত গরো। উগ্গা শরীরর শক্তি ন থাকন, আর উগ্গা অইলদে মনর শক্তি ন থাকন। দোনোয়ানত্তুন আল্লার হাছে ফানা চাইতো হই। শেষে যাই কি হর? وأعوذ بك من غلبة الدين। আয় আল্লাহ, অতিরিক্ত করজত্তুন তুঁই আঁরে হেফাজত গরো। এই ইয়ান অংশ। হযরত আবু উমামা রাদিয়াল্লাহু বয়ান ফরমার, আল্লার রসুলে যেত্তে আঁরে দোয়া ইবা শিকাইয়ে মসজিদত হাত সাই ধরি, এদিন অইতে আঁই এই দোয়া ইবা নিয়মিত ইয়াকিন সহকারে আমল গরানি শুরু গইজ্জি। অল্প কিছুদিন যাইতে ন যাইতে আল্লাহ তাআলা আঁর সমস্ত পেরেশানি দূর গরি দি, যত কর্জ বিরজু বেক্কুন আদায় গরিবার রাস্তা আল্লাহ তাআলা সহজ গরি দি। আঁরাত্তে তো ইয়াকিন নাই, এতল্লাই যারাত্তে কর্জ বিরজু বেশি, টেনশন বেশি, হ্যাঁ, বিশেষ গরি ফজরত একবার, আজইন্না একবার, ফাঁচ ওয়াক্তত ফাঁচবার অইলেও দোয়া ইবা চাই চাই অইলেও ফরন না। টেনশন আইলে খালি বিড়ি টানিলেও মনে হয় আজকে এরে। টেনশনত আছি বিড়ি খায়, টেনশনত আছি ঘুম যায়, টেনশনত আছি গান ফুনির, টেনশন আরো বাড়ে দে। তো কি হইতাম চাইলাম, এই শাকল বিন হুমাইদ এই সাহাবী হদ্দে, ইয়া রাসূলুল্লাহ, আঁরে উগ্গো দোয়া শিখাই দিয়ন, যিবা দিয়ে আঁই গুনাত্তুন বাঁচিত ফাইজ্জুম। আল্লার রসুলে দোয়া ইবা শিখাই, ইবা শিখাইবেন, নিজে ফরিবেন। ইবা হই হতা শেষ গরি হুজুর আইস্যি, اللهم إني أعوذ بك من شر سمعي। আয় আল্লাহ, আঁর হানর গুনাত্তুন, ক্ষতিত্তুন আঁরে বাঁচো। হানে যেন খারাপ কিছু আঁই ন ফুনি। ফয়লা হান, আঁরার কলবত গুনা ঢুকিবার ফথম হত হান। হানে ফুনি, এবারে চোগে হদ্দে তুই কিনে চাস না ফুইন্নত যেন। ومن شر بصري, আল্লাহ চোগর গুনাত্তুন তুঁই আঁরে বাঁচো, চোগে যেন খারাপ কিছু আঁই ন দেকি, মোবাইলত যেন ন দেকি, বাজারত যাইজ্জে যেন আঁই খারাপ কিছু ন দেকি, চোখ যেন বাঁচে। চোখ খারাপ অইলে এবারে ইয়ানে মাইত্তো চাই, গালে ইবার লই হতা হইতো চাই। ومن شر لساني, আয় আল্লাহ জবানর ক্ষতিত্তুন আঁরে বাঁচো। এই তিন্নান খারাপ অই গেইয়ে গলি, কলবফান খারাপ অয়, অন্তর খারাপ অয়। ومن شر قلبي, আল্লাহ আঁর অন্তরর খারাপিত্তুন আঁরে বাঁচো। যার অন্তর খারাপ অই যায়গই, ইবা জেনা ব্যভিচারত লিপ্ত অয়। এতল্লা আল্লার হাছে ফানা চার শেষদি যাইয়েরে, ومن شر منيي, আয় আল্লাহ, আঁর বীর্যর খারাপিত্তুন আঁরে তুঁই বাঁচো। তার মানি অবৈধ অসৎ পথে চরিত্র নষ্ট অনত্তুন তুঁই আঁরে বাঁচো। দোয়া ইবা আঁরা নিজে আমল গইজ্জুম এবং নিজর ফোয়াছারে শিখাইয়ুম। আল্লাহ পাক আঁরে অনরা বেয়ানরে আমলর তৌফিক দান ফরমক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.